จังนะจ้าบองบ่านั่งละบ่านั่งผู้การหักมุนเกจะล้อมกอดท่าจนจิตกันนาได้ปะบกขมายสอกจ้าขมายสอกหูยหม้อหูจอบมันก็เลยอะไรในเลงบ้านท่าอะไรให้พักบ้านนี่พักบ้านนี่พักบ้านพักตักพักไอ้พักทนายไปพักล้างเลยล้างไอ้พักล้างก็พองไอ้กอดกัดบันทอยผัวจมือพองไอ้เราไปด่านังเตี้ยวินวอมประชังทนายตะกงไปประดำไปพองทับปานเนี่ยเลี้ยงเพลงเอาเสือล้างไอ้แต่พักล้างอะไรใส่ด้วยนั่นมิ่งส้มรบลึกติดมั้ยนั่นมิ่งนั่นมิเรียบการนครชนามนากาบามเมื่อชนามเออมื้อឆ្នាំអីកាឲ្យមានភ្លៀងមានកូនឌិនឆ្នាំខាលឆ្នាំខាលឆ្នាំអូអញ្ចឹងកាគាត់កា1984ពួកបងឌិន83ចាមានកាឆ្នាំ83ចាកាមានកបោកចេះវិញគាត់ដឹងថាកូនឆ្នាំខាលហើយកាបានមួយឆ្នាំមានកូនអញ្ចឹងបង9ខែ10ថ្ងៃទៀតជិត2ឆ្នាំអញ្ចឹងមើលអឺ82ចោ83កល84ជូត85ឆ្លូវ86ខាអញ្ចឹងមានកា84 84ខ្ញុំថា84ចាអូច្បាស់84 85មួយឆ្នាំចូលដល់មកហូនហើយ86ខាត្រូវហើយមករកតាគ្រឿងបងកូនគិតដាក់បងណាយើងបោះបងទៅពេលមានឆ្លើយយើងបងមើលមុខកណៃបងស្រោចដែរដូចវាមុនសួរអាយុម៉ែគាត់ថា55តែគាត់ឲ្យខ្ញុំគិតដល់ពេលឥឡូវហ្នឹងសួរគិតកាលឆ្នាំហ្មងគាត់ថាគាត់អត់ចាំហ្នឹងគាត់ពីរឿងកើតកូនកាត់បងធំហ្មងអានេះប្រយ៉ាអីចាស់នេះគេហៅក្បាច់ស្រីហ៎បាទគាត់បោកដកគាត់ចេះពេលគាត់ភ្លេចប៉ុន្តែគាត់មានអីឆ្នាំរបស់គាត់អញ្ចឹងនិយាយតែដកបោកដកទៅចេញមកត្រឹមត្រូវរបស់គាត់វិញខ្ញុំចង់ឲ្យបងធីបងការជួយគិតគ្នាមីងកា84ហ៎ណាមីងកាឆ្នាំ84ណាមីងរំលេចទស្សនវិជ្ជាពេលអាពាហ៍ពិពាហ៍នោះបន្តិចមើលណាមីងថារូបភាពយ៉ាងដូចម្តេចទៅកានៅណាវិញចាកានៅអូឡាំពិកហើយជំនាន់ហ្នឹងអ្នកដែលថតអេសពីកាយីល្បីចាអ្នកល្បីជាងគេចាមានគាត់ជាអ្នកស្រុកកំណើតជាមួយខ្ញុំគាត់អ្នកថតអេសពីកប៉ុន្តែខ្សោះខ្មៅទេមិនចាជំនាន់ហ្នឹងណាមីងទៅហើយចាមាននៅសាររូបថតការមួយដែរអីពេលរៀបអភិភិនេះរៀងហឺហាតិចតែមកអត់ទេអត់ហឺហាទៅអត់មានដបលប្រក់ស្លឹកដូងអត់ជំនាន់ហ្នឹងជំនាន់ហងការគេធ្វើស្លឹកដូងស្លឹកដូងចាពួកអត់មានអីដូចយើងសម័យលើយើងរីចម្រើនមានកអីដូចជាស្ដាច់ឬអីអត់ទេចាចាកាលហ្នឹងក៏នៅកអីតុករៀនណាតុករៀនចុះវាឱកាសមិញកាលមិញអត់ចុះយើងអ្នកសិល្បៈតែអត់ឱកាសមានលុយជួយអត់មានអត់មានមានភ្លេងខ្មែរចាមានភ្លេងខ្មែរជំនាន់ហ្នឹងយើងមានដែរប៉ុន្តែចង់និយាយថាដូចយើងអត់បានយកភ្លេងអីវាក្រដែរនិយាយចឹងទៅនិយាយចឹងថាលុយអាលីននេះក្រដែរអត់មានលុយជួយនេះមានប្រហែលតុកកាលហ្នឹងហើយភ្ញៀវប្រហែលអ្នកចូលរួមប្រហែលជា10តុកអីហ្មងហ្មង100អ្នកអីឆ្នាំ84ហ្នឹងមានសើមានសបោមនេះដូចឥឡូវតែអត់មានចោចងអីផងហ្នឹងគេចងកចងអីហ៎មិញចាចងលុយដែរប៉ុន្តែវាដូចជាស្ដួយស្ដាងក៏ប្រគំឲ្យតាបានចាចាហើយធ្វើចងផលខ្លួនឯងទៀតដាក់ផ្ទះដាក់ឆ្នាំងធំធំហ្មងអាឆ្នាំងឆ្នាំងធំធំធ្វើខ្លួនឯងមកហូបខ្លួនឯងហ្មងចាចាហើយចាឥឡូវសួរដល់កូនច្បងវិញគេជាអ្នកសិល្បៈដែរមិញស្ដាច់កោស្ដាច់កោក្នុងលោកស្ដាច់កោស្ដាច់កោកូនខ្ញុំនឹងសុកសរេឌីននឹងស្ដាច់កោហាឌីននឹងលេងរឿងគេថតរឿងអបយ័នរឿងអីវិកលចរិតចាធ្វើមនុស្សឈួតដើរកាប់សឡាប់គេកូនមកឥឡូវខ្ញុំរាយរាប់ជំនួសម៉ាក់ហ្មងទៅបងប្រុសរបស់នាងខ្ញុំឈ្មោះសុកសរេឌីនគាត់ជាអតីតអ្នករបាំល្ខោនខោលហើយឥឡូវនេះគាត់ក៏ជាតន្ត្រីករលេងនៅឧបករណ៍វ៉ៃស្កដូចគ្នាតែឥឡូវនេះគាត់បានត្រឡប់ទៅវិជាដើមគាត់វិញគឺគាត់ល្ខោនខោលហើយគាត់ទៅបានរំនៅឯអង្គរសង្ក្រាន្តគឺគាត់ចាប់អាជីពដើមវិញបងនិយាយរំលឹកវិញណាបងចា៎បាទពិសេសណាបាទនិយាយទៅកូនទាំង3របស់អ្នកមីងសសឹងតែជាអ្នកដែលមានទេពកោសលហើយកូនច្បងទៀតហ្នឹងគេត្រួតត្រងនៅវប្បធម៌មួយដ៏មានតម្លៃណាបាទល្ខោនខោលនេះក៏ជាទម្រង់សិល្បៈមួយជាអត្តសញ្ញាណខ្មែរយើងដែរបាទឥឡូវហ្នឹងប្រតិជាតិខាងយើងគេមានទម្រង់របៀបហ្នឹងដែរហើយអញ្ចឹងក៏ជាកតាបកិច្ចមួយដែរសម្រាប់កូនប្រុសរបស់អ្នកមីងហើយជាកិត្តិយសរបស់ម្ដាយហើយនឹងពុកចាជាកិត្តិយសខ្ញុំអរណាស់ពេលដែលគាត់ចូលសម្ដែងគាត់ជាតួពាក់យៈមុខ10តួវីរៈហើយគាត់មានគាត់លីងស្វាទៀតស្វាពុលស្វាបើនិយាយក្នុងខោលគឺគាត់អាចចេះទាំងអស់ធ្វើត្រីធ្វើអីក៏ចង់ជំនាញគាត់គឺគាត់ថ្ងៃមុនទៅប្រឡងគាត់បានហាត់រៀនគាត់បានហាត់រៀនគាត់ដឹងថ្ងៃមុនគាត់ទៅប្រឡងឲ្យ
ลูกจุ่มเตาเพื่อนสากนาอาดัมคนมันนี่เยอะก่อนจึงเตาในคอยสปาร์กเยอะเงาะจ้าจังเป็นน้องกอดก่อนน่ะกอดก่อนน่ะจังมอกดุงจังกอดจังมอกดุงไงมวยน่ะสปาร์กโอลไปกอดวัดตะบองเตาดักยิ่งเตากอดตำนารุมลักเว้นพวกกอดคันดักอาคาบาลหมกบ้ามากอดบ้ามากอดจ้าจะเวียเรียบมันเปะมกเปะไอ้จังก็บาดบาดวีตะบองคลังคลังดูกอดสุดทุกคลังก็เลยครูโจเอาแต่ยิ้มสังเกตคนเนี่ยมาสปาร์กสปาร์กเนี่ยมาตั้งปีบองเพราะระบบนิ่งขยมกดจับดามตลอดตลอดอาชีพก็โดยที่จุ่มเรียนเนี่ยกดมาผัดเรียนไว้คือหลักเขาเขามักนี่โดยสบายชัดดอนเลยดูจังท่ากดทอผัดเรียนแต่ปีมลมากดผัดเรียนให้ก็กดบักบองมาเยอะท่อมกดมาจับลายดนตรีสมัยนับไปด่าเลยนี่ยังจับดามหลักดำกลางหลักเขาเขาเรียนไว้บองเพราะยิ้มก็กดบองโอนถึงอ้ออยู่ไปจนหลักเขาเขาคือกดโปรโมลเนี่ยเด็ดครอบสับบองสับโอนสับเรียนปีมลยกบองการจะกรมมวยดำใบเลือกสู้หลักเขาเขายังหลังไว้กัดก่อนแต่ขนมจะน้ำอยู่แต่คนหลักเขาเขาจะขโมยขนมประกาศต่างอ้อทางรับบังสัตว์แต่จะขโมยประกาศจ้าลูกกดชั่วส้นคติกาหาส้นสติกาหาหาโมหาโมจ้าการไปที่ปอบไปจนบังสนาวยืงก็กอดคลอมเจอเนี่ยโกนนั่งเตาสเปียจังคุณสบายจัดไปเด็กโกนเมียนตะกระตาปักกันบำราสังกุมบำราเอาสังกุมจ้าจังสบายจัดนะตัวใบยืงดังไอ้ศิลปะก็มันจะชราเกาะจะเกิดอยู่จ้าจังในทั้งไงได้องค์สังฆราชในกวาดตัวเลยในบนภูมิจังกวาดสุดได้จิตตัวยะจิตตัวสวาพ้องจิตตัวสวาปลเตียนจ้าคือแต่เมื่อกวาดท้องมาก่อนท้องจังกวาดตัวที่จ้าปู่ให้ดอกเป็นกวาดสำนักจิตตัวยะจังตะโกนก็คือโดยยะแมนจ้าโดยยะเออไปนะบ้านนี้เป็นที่สลักเชื่อจู่มันช่างไงปีโกลเต้ให้ตัวใบกระจอกเบาอย่างนั้นก็มาฮึดแต่มันปังตัวตีนบ้านอะไรยังไงยังมันดังบ้านเตะต่อจมูกปูพยาศึกได้นักลักนังชุนพ่อไอ้ลูกปูมีนสกปรกรังปังจ้าตัวใบเธอไอ้บ้านไอ้บ้านในเมืองกุนจ้าจ้าในเมืองเต้ไอ้จังเต้คนคนจังแต่ทุกกาดับใบตรงชีพผู้สาวชนุลปูวิ่งให้ก็ยังมันดังให้ชีพแบบวัดบ่กัญญาสักไซลาลินบ่ซัวธนาเกตีปีบ่เหรอจ้าบ่ตีปีอลินเองนั่งให้ดังให้ผู้ใส่แหลปื้อแต่ขอนะมะนั่งละเอียงมาใส่ลินเชียงใส่ปื้อใส่แหลบ่นั่งตามภายในขยมแม่นะอะไรภายในบ่ก็เคยจังนะปีผู้เคยจูนลินละโหดแต่ได้จูนแหลดิคนปื้อแม่นแต่อัดจูนเด้แล้วญมจังซูมมีหลายนั่งมวยពួកឯពីអ្នកហ្នឹងក៏ស្លាប់បានប្តឹងខ្ញុំដែរចំពោះរឿងដែលថាមីងហ្នឹងមានភាពលំអៀងបន្តិចពួកអាលាក់ប្តឹងខ្ញុំរឿងផ្សេងមីងលំអៀងផ្សេងអាលិនប្តឹងខ្ញុំថាមីងលំអៀងរឿងផ្សេងឥឡូវមើលខ្ញុំចង់សួរមីងបន្តិចឡើយហ្នឹងនិយាយឲ្យប៉ិតត្រង់និយាយឲ្យសច្ចៈទៅនៅក្នុងនឹងជាម្ដាយតាមប៉ិតសុកសិលៈគាត់មានស្មារតីមួយគឺគាត់ចេះទទួលខុសត្រូវសពបែបសពយ៉ាងចង់និយាយថាគឺនិយាយប៉ិតចង់និយាយថាគាត់អូមកថាគាត់អត់ឲ្យខ្ញុំយល់អ្នកមីងខ្ញុំយល់ចុះជន់ចុះសេលីនកូននេះដឹងតែផ្ទុយអត់ឲ្យខ្ញុំពិបាកដែរប៉ុន្តែគាត់ភ្លេចមុខភ្លេចក្រោយច្រើនហើយភាពអាណិតខ្ញុំគឺខ្ញុំអាណិតកូននេះជាងដោយសារអីដោយសារគាត់មានការងារច្រើនចាចាហើយគាត់អ្វីអ្វីគាត់ទទួលច្រើនជាងកូនលាក់កូនលាក់កូនលីនគេធ្វើស្ពានណាហើយកូនលាក់គេដាយ៉ាងអឹងហើយព្រៀបដូចសម្ដេចយើងលោកកសាងឲ្យទៅប្រជាជនដាល់យ៉ាងស្រួលបើបានន័យថាសេលីនគេបានត្រួសត្រាយផ្លែប្អូនត្រួសត្រាយផ្លែចាត្រួសត្រាយចឹងអ្វីក៏ដោយសេលាគ្រាន់តែដើរតាមកលងលីនទៅមានហើយមានសម្រាប់ត្រាប់ទៅទៅយើងមានផ្លូវហើយហើយញាតិមិត្តអីក្រុមការងារក៏មានហោហែចឹងទៅយល់អាហ្នឹងឬមួយយល់ហើយណាណាមីងមួយទៀតប្តឹងរឿងប្តឹងថាសេលីនវិញម្ដងមិញខ្ញុំច្នែនជំនួសសិលាក់ណាថាហេតុអីបានមីងតាមតាលីនឥឡូវសិលីនវាប្តឹងខ្ញុំវិញថាបងឯងមើលគ្មានទេម៉ាស្រឡាញ់តាលាក់ទេហើយថៃរឿងអីអូនបងឯងមើលខ្ញុំគាត់ថាខ្ញុំធ្វើការហត់ប្រហែលចឹងទៅខ្ញុំចង់ខាត់ស្បែកស្រឹកខាត់ខ្ញុំខាត់អីទៅខាត់ថ្ងៃមុនដល់ទៅពេលសិលីនវិញកូនណាកូនកុំតាន់គេកូនខាត់ស្បែកសិនកូនហើយបងឯងមើលខ្ញុំស្ងោស្រឡាញ់កូនមួយអត់មួយហើយទៅខ្ញុំអត់ចង់ឲ្យខ្ញុំសចង់ឲ្យតែសិលាក់សឯហ៎បងឯងជួយគិតខ្ញុំម៉ែស្រឡាញ់តែសិលាក់ឥឡូវខ្ញុំមិនដឹងគិតម៉េចឥឡូវមានឆ្លើយឡើងហ្នឹងមួយវិញមកចាអត់ទេចាជំរឥឡូវនិយាយដោយពំនាំនូវភាពសុបាយរីករាយតិចចុះ
เดี๋ยวซาแต่ใส่เละกอดมีเรียงขปูจึงขยมให้สมบัติกอดเรียงพลือจึงขยมกอดซอจึงขยมแฉจึงขยมให้ตั้งขยมเดี๋ยวซายังทอดเฉินบ้องจังยูยูยังกอดขัดสบายยังเดี๋ยวซาสบายยังมาดองมาคาแล้วงะปัญไตขอนะท่าไงการหลอกกองไปซัดขยมให้และคือจีเนตลำดอให้เราตะเพยตั้งขยมนักเคยท่าพี่กบ้าหลังเงี้ยขยมมาก็ยังขัดระเบียบเดินทางยังใส่เนื้อจิตนะสกัดทายแจ้ก่อนละกอดโจมั้งขัดตีแต่ยิ้มท่าจะมีน้ำมาตั้งยิ้มขัดเจอมั้งยิ้มได้ขัดนะมาเคยขัดละล่ะโหดไปยัดนะไปยัดอะไรสีสบายเองยิ้มมันมัวระดับเปียกกระดาษจบและกอดแจ้งปิดปากตะวันแดงก็เธอมองใบก้นกับก้นกับมอมมาตลอดแต่ก้นกับดอตลอดแต่ก้นกับมอมดอและกอดกอดอ้อกำลังกอดควาทอมันมองเท็จดอเกย์ทักเกย์ทักเกย์โอ้ยดึกจังแล้วมาจะจะจ้องขัดใบติ๊กเอ็นติ๊กเอ็นโอ้ยบัดคาเต้เกย์เต้แบบไอ้เงือบตอนยังนั่งบะเงือพองฮีขัดติ๊กตะโกนไอ้ไอ้ย่อมปีกบ้างปลุกก่อนแล้วขัดสะคอดนะไอ้ก้นขัดติ๊กบาดเอ้ยตักจัดบาดได้นะบาดเลยคนบาดมาแต่งซองคางบาดเอาคนหาเลยสมปุ้งยังจำเรียงบาดบัฟซ์นบาดชาลกัมพูพนมชาลกัมพูพนมเนี่ยแม่เนี่ยแม่ชื่อสมเด็จดามเนี่ยนาเต้ลูกูสมเด็จดามลูกแป้นเนี่ยดองเนี่ยนาได้สมเด็จดามระบอกเนี่ยลูกจมเตียวกายมันทาจ้าสมเชื่อเนี่ยมิงสอบได้ประดับ
ไอ้เนี่ยขยมคันเชียงยูฮ้อตั้งปีโกนโจลเชียงแจสัมบายมันคืออัดได้เชียงสักจ้าผมเจ๊ยังไงพี่อัดได้เชียงจึงปลุกหลังมันเขาให้โกนมันชงตีบ้านน่ะมีปลุกหลังนะแล้วดาวเวนเซลินบ้านใช่ตอบแต่นางจากระปุกพนมสำเร็จกีตาร์สำเร็จกีตาร์ป๊อปป้าป๊อปยมสำเร็จกีตาร์ยมดังทัดไงนึงยมบ้านมาจูบป๊อปป้านึงบ้านยมดักบอดนึงจ้าละอ่อนอ่อนปอสไฟร์บอยยังบานเชียนโจหมดดอลเวียจงไคร่หายใบเวียบานกันลองพอเตยยังบานสะดับในจมเรียงนางบาน
ก็กกกายในเรื่องราวชีวประวัติสังขารบารบอเนี่ยมีบาดกระลองมอดชื่อให้ท่าประยมตสกิจนเจ็บเสยอยู่บนใบเนี่ยความตรอปอนใสสงสัยละลินไปชงแล้วไม่กบสะอาดให้ไม่กบปากกายนี่ยปกทื่อไอ้มาได้ทื่อไอ้อะไรไงนี่บาดดังไงบาดท่าตรอบสมบัติได้ละปกมาได้ดอลอ้อยนี่วิจิกุลดำไหลมวยสำหรับคนไอ้นะลิศมังสู้สำนุยจงกลายมวยเป็นจิตเตอร์รอดไงจำปุ๊กกางีรคลุ้นไอ้กิตาบานการมาจิโกนระบบแล้วก็ปุกเนี่ยมาได้นั่งยืดสบายจิตตีทีมวยนี่เขยิมปัจเจศสบายจิตนั่งรมเพิบได้ในเขยิมบานการขนมสมัยนี้ได้มารมหลักมันมันก็ยังชูชัดนะให้เขยิมก็เจียอยู่แวะนรีสมัยทำไมนี่คือในขยมสบายจัดนางบานการเชิดกองหรือบ้านเนี่ยแม่กระโดดเชิดป้าได้มีเชียมจอที่เนี่ยสลับปะสับสัดไปปลุกสลับปะก็จะเปลังดวงเปลังจิตมันทาแต่สมัยมันทาแตงโบราณจังนี่ขยมเมียนแต่บรรโตในกิจการมวยนี่มันทาแตงสมัยแตงโบราณจังมันในขยมแต่ชีเยี่ยมสมัยหายก็ยังเตรียมดังอภิบาลทานติดห้องได้บ้างจังจำลอยบานละอ่อนนะบาคลายบรรดาเมียนาตันในดอจเรย์เอาคนหาเลยประคำจัดใบย้ายเนี่ยมาได้ยัยบานจังอัดจังลีเต้มาหยุดนั่งจังไอเนี่ยตั้งปีนั่งเชียงลวงโลมเปย์ปรีมัดยังไอตัวตัดดาวมังปีนดาบหยุดปะปัตตาเธอไม่กำทียังมีเปย์กำนัดอากาศกลายน้ำมวยนั่งทุกการเชียงเนี่ยมีก็โดยเฉพาะกรมกุศลบ้านเนี่ยมีมาโชว์รวมจีบตาตีนจามินสิเลมินไอปตาจะเต้าบ้านจังคนดินในบ้านเนี่ยมีให้มาถึงห้องตัดดองมาเอาลิงเปียกเปียกไอ้สโกไอ้มาบาดไอ้คนปลอบองน้องคนบองน้องบาดไอ้คือสำเร็จสำเร็จบ่มเปียกจีบใบประตมรุ่งหลักเขาเขาเลยมาหมองบาดจ้าวับทอยืนมวยแดดจ้าจ้านั่งนั่งเถื่อนจังนั่งเถื่อนบาดนั่งกัดคองเถื่อนอย่างน่าอายรูปเพียบได้ยังกระปงในเย่นนั่งคลายมาจากการปิดครองไงนามวยดอกฉับบาดน้ำมิ่งมิ่งเอาไว้ได้มันตอนบ้านในเย่จังประดามพญาตะบองโอนมดแพะไอ้สมชื่อน้ำมิ่งเจ็ดบองหรือขยมสมอคุณลูกตั้งใบสำแดงตั้งใบให้จึงอ้อคนคลังพอดคือสำแดงในจูฮุนซานนั่งลูกจมเตียวกระแตกประดับบันดันบนอันนี้ฮุนซานได้ลูกมาดักนอนประเทศเข้มจังยายุให้ก็เข้มสบายจัดเข้มสลันเข้มเปิดเข้มในขนมปอลปอลสมใจติดก่อนนะเปิดเข้มในปอลปอลเข้มตายแต่เชียงบัดมวยได้วิวยายุเพจบัดไอ้มิงเข้มเชียงท่าเจบัดมวยชนะปีชนะกันลองพอเตอบ้านตรงก็ได้สาวกมองซื้อดาวดายดวงจันทร์สบายชีวิตงงอึดสองคำลายกระเล็กมันเคินก็ตรายเทพดาเอ๋ยสมโลกช่วยพองคือย่อมเฉียงบัดนางแมนก็ไปยังตกลำบากย่อมเฉียงคือบัดนางบัดปีนามาแต่ย่อมอัดจำต่อแต่เตี้ยย่อมจำแต่ปนังผัวเวียมาชนามปีชนามายกอดมีนสังคมมาชนามปีชนามอัดสังคมมาจังย่อมตายแต่เฉียงบัดนางไปได้ย่อมนาเกินไปย่อมเฉียงแต่จังก้นจังย่อมสมออกก้นออกก้นบำเพ็ญทั้งไงปนปีเมียกระดาษบารมดอกผัวยังขย่มจังปีระบบขมายเงินยมขนองได้ยังขย่มดัดนามสมไปแต่งใหญ่ไปนะคือย่อมในแต่หัวตะพเนจเป็นขวาพลังกระดุงกระดุงย่อมรถปีโกไก่มาสังกัดพนมแต่ยงมารอปกมาได้จ้าอกุลยังสมอกุลบัสันจะมีการเลื่อนลุกขอชกองสมบองเนี่ยเพลงเมตตาคันแต่ไพโตนงตุสนิกจนเตียงอ้อได้มันตุสนานในกรรมที่เรตริปสวายปปยอนระบายยิงจังบัสันจะขยมมินเฉลียงเตอร์ดูกอการในใจสดใดเลื่อนลุกว่าครับสมเมตตาคันแต่ไพโตสมตุกอกุลจ้ามันเชื่อไว้ใช่ไหมวันนี้ขยมก็สมอกุลสำหรับบองปองตุสนิกจนเตียงอ้อก็โดยเฉพาะดามัดเนี่ยความตรอได้ความตรอนิ่งขยมก็โดยเฉพาะความตรอในศิลปะกรุบตำรงแต่งอ๋อคนได้ได้ไตรเปียวสไฟก็โดยเฉพาะคนบองพระฤทธิ์บองสลิงกาแต่บางตอนอ๋อการนิ่งขยมบานหลังมักจูบจมวันนึงเวรศิลปะก็ดอมีนดำไล่ได้เชี่ยหรือไซดอดอมีนดำไล่สำหรับตำเปียงโดยเฉพาะนิ่งขยมจ้าอ๋อคนประสบยีนะบาประสบแมนเทนบานในยีขังดามาหลุดปูมีนไอ้ยอชายตอบมาขโมยใส่วิ่งเนี่ยบานแปลงยีใส่ยีน้องใส่ยีมาบองเกลือใส่ใส่แต่จัดแต่คลับหน่อยนะแต่คลับด้วยเบรึงจ้าเวียดโดยขยายยังจ้าขยายการแต่จัดการแต่หัลใ
จดอมนึกการจ้าการขยายเลยเธอไอ้แรงการเราเจ้าติดขยายเลยหลายวันเลยเจนเกลประดาประดานะไงนั่งไงนองเตอร์เลยนั่งติดตามตำนาการละที่สักไปเรียบพอดอลอ้อยก็เฉลี่ยไปนี่ก็สมจูนโปดอลบางโปนตุสนิกจุนแล้วก็ปงตามดานสมบันประกอบแต่ก็ได้สกุลประกาศต่างๆนี่สมอกุลจ้าย้ำสมอกุลบองวันนะสมจูนปล่อยบองไอ้บองเมียนสกปรีบล้ออายุยืนยูสมไอ้บองเราแต่ตัวเตียนเมียนปานเจียมแซ่สมไอ้สกปรีบล้อจะมาสมอมวันบองไฮมสวรรค์จ้าบองจ้าอะไรนี่เปลวเรียดลำเรือยังใบนี้บานเทียนโจมาดาลายบันไดขมวยหาใบดิจมันอ๋อจัดซอฟิบุกได้บัตรนะฮะมันบานสมรัยบาดจอจามันเตยตีบาดยังมีจมเรียงมวยบัดจงกร้อยปู่ดำเรือแต่เลือเนี่ยมาได้ด้วยก็โกนใส่โกนใส่บัดอะไรได้ทีเออ